코로나가 심해져서 예술인들이 좀 힘들어하고 있습니다. 이 코로나가 빨리 종식되어서 우리 예술 하시는 분들 활동을 좀 많이 했으면 좋겠습니다. 세월이 가기는 흐르는 물 같고 사람이 늙기는 바람결 같구나. 동두천 소요산 약수대 꼭대기 홀로 선 소나무 날같이 외롭다. 무정 세월아 가지를 말아라. 장안의 허거리 다 늙어가누나. 양동맹산 흐르는 물은 강도라든다 하고 부병루화로다.